السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله الذي جعلنا في الأرض مستخلفين، وعلى من خولنا من مال وولد مؤتمنين. وأشهد أن لا إله إلا الله وحده لا شريك له، أمرنا بطاعته وأن نعبده مع العابدين. وأشهد أن سيدنا محمدا عبده ورسوله، أدى ما عليه من البلاغ المبين، وجاهد في سبيل ربه حتى أتاه اليقين. صلى الله عليه وسلم وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى واعلموا أن من أوفى بعهده واتقى فإن الله يحب المتقين. ޙަމްދު ހުރީ އަޅަމެން މި ބިމުގަ އެ ކަލާނގެ ޚަލީފާއިން ކަމުގަ ލެއްވި މަތިވެރިވަންތަ މާތް ﷲ އަށް. ﷲ ތަޢާލާ ދަރީންނާއި މުދާ އަމާނާތެއްގެ ގޮތުގަ އަޅަމެންނާ ޙަވާލު ކުރެއްވި. އެ ކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށާ، އެއްވެސް ހައިސިއްޔަތަކުން އެ ކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަމަށް އަޅު ހެކިވަން. އެ ކަލާނގެއަށް ކިޔަމަން ގަތުމަށާ، އަޅުކަންތައް ޚާލިޞް ކުރުމަށް އެ ކަލާނގެ އަޅަމެންނަށް އަމުރު ކުރެއްވި. މުޙައްމަދުގެފާނީ އެ ކަލާނގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. އެކަލޭގެފާނާ ޙަވާލު ކުރެއްވި ރިސާލަތު އަމާނާތްތެރިކަމާއެކު މީސްތަކުންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވި. މި ދުނިޔެ ދޫކުރެއްވުމާ ހަމައިން އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ މަގުގަ ޖިހާދު ކުރެއްވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކު، އެކަލޭގެފާނު މައްޗަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އަދި ރިވެތި ގޮތުގަ އެބޭކަލުންނަށް ތަބާވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމުގަ ޝާމިލް ކުރައްވާނދޭވެ. ﷲގެ އަޅުތަކުންނޭވެ. ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވޭ. ފަހެ އެމީހެއްގެ ޢަހްދު އެމީހަކު ފުރިހަމައިން އަދާކޮށް، ތަޤްވާވެރިވެއްޖެ މީހާ ދަންނާށޭ. ފަހެ ހަމަކަށަވަރުން ތަޤްވާވެރީން ދެކެ ﷲ ލޯބިވެ ވޮޑިގެންވޭ. ﷲގެ އަޅުތަކުންނޭވެ. ޠަބީޢީ ގޮތުން އިންސާނާ މުދާ ދެކެ ލޯބިވޭ. ދުނިޔެވީ އަރާމުގެ ސާމާނު އެއްކޮށް ގިނަ ކުރަން އޭނާ އެދޭ. މާތް ﷲ ވަޙީ ކުރައްވާފާވާ އާޔަތެއްގެ މާނާގައިވޭ. އަންހެނުންނާ ދަރީންނާ ރަނާ ރިހީގެ ތެރެއިން އެއްކުރެވިފާވާ ގިނަ ބައިވަރުތަކާ، މޮޅު އަސްތަކާ، ގެރި ބަކަރި ޖަމަލާ، ދަނޑުބިމާ، މިތަކެއްޗަށް އެދުމުގެ ލޯބި މީސްތަކުންނަށް ޒީނަތްތެރި ކުރެއްވި. އެއީ ދުނިޔޭގެ ދިރިއުޅުމުގަ އުފާ ލިބިދޭ ތަކެއްޗެއް. ނަމަވެސް، އެނބުރި ދަނިވި ރިވެތިވެގެންވާ ތަން ވަނީ ﷲގެ ޙަޟްރަތުގެ. އަދިވެސް މާތް ﷲ ވަޙީ ކުރައްވާފާވޭ، وإنه لحب الخير لشديد. އަދި ހަމަކަށަވަރުން އެ އިންސާނާއީ މުދަލަށް ލޯބިކުރުން ގަދަ މީހެއްކަން ކަށަވަރޭ. މުސްލިމް އަޚުންނޭވެ. އިންސާނާގެ ޠަބީޢަތުގަ މިވާ ޣަރީޒާގެ ސަބަބުން އޭނާ ޙައްޤު މަގުން ކައްސާލާގެން ދާތަން ފެނޭ. ﷲ ޙަރާމް ކުރެއްވި މަގުތަކުންނާ ވަސީލަތްތަކުން އޭނާގެ މުއްސަނދިކަން އިތުރުކުރުމަށް މަސައްކަތް ކުރޭ. މިކަމުގެ ސަބަބުން އޭނާ ހެއްދެވި މަޤްޞަދު އޮޅި، އޭނާގެ ހުރިހާވެސް ބޭނުމަކީ ދުނިޔެ ހޯދުން ކަމުގަ ވެދޭ. އަދި ދިރިއުޅުމުގެ މަޤްޞަދަކީ މިއީ ކަމަށާ، އޭނާ ވާދަކޮށް ކުރިއަރާދާން ޖެހިފާވަނީ މިކަމުގަ ކަމަށް ދެކޭ. މުސްލިމް އަޚުންނޭވެ. އިސްލާމީ ޝަރީޢަތް އައިސްފާވަނީ ދެ ދުނިޔޭގެ ޙަޔާތް ބާއްޖަވެރި ކުރާނެ ގޮތް އިންސާނާއަށް ބަޔާން ކޮށްދެއްވުމަށް. އެހެންވެ، އިންސާނާ އެންމެ ކަންބޮޑުވާ ކަމަކީ ދުނިޔެ ހޯދުން އެކަނި ކަމުގަ ހަދާ، އާޚިރަތް ނަގާ ނުލުމަށް އިސްލާމް ދީން ގޮވާލާ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާނަ ފުން، އެހެނަސް ނުހަނު ކުރު މި ބަސްފުޅާ މެދު ނިކަން ފިކުރުކޮށްލާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، ليس الغنى عن كثرة العرض، ولكن الغنى غنى النفس. މުއްސަނދިކަމަކީ މުދާ ގިނަވުމެއް ނޫނޭ. އެހެނަސް މުއްސަނދިކަމަކީ ނަފްސުގެ މުއްސަނދިކަމެއް. މި ދުނިޔޭގަ އިންސާނާ އަމާޒު ހިފާންވީ މިސްރާބު މި ބަސްފުޅުން ވަރަށް ސާފުކޮށް އެނގޭ. ނަފްސުގެ މުއްސަނދިކަމާ ނަފްސުގެ ފުދުންތެރިކަން ޙާޞިލްވާނީ ދުނިޔެ ދަހިވެތިވުން މެދުމިންގަނޑެއްގަ ހިފަހައްޓާގެން. މުދަލާ ފައިސާ ހޯދުމަށް މަސައްކަތްކުރާ މީހުންގެ މައިގަނޑު ބޭނުމަކީ އެހެން މީހުންނާ ނުލާ ފަރުޖައްސާލުން. އަޅުވެތިކަމަކީ ނިކަމެތިކަމަކަށް ވާތީ އެކަމުން ސަލާމަތްވުމަށް. ހަގީގަތަށް ބަލާފިނަމަ، އަހަރެމެންނަށް މިކަން ޙާޞިލްވާ ހަމަ އެކަކުވެސް ނުފެނޭ. މަތީ މަޤާމްތަކާ، ގިނަ އާމްދަނީއާ، ބޮޑެތި މުސާރަތައް ލިބޭ މީހުން ވެސް އެހެން މީހުންނަށް ބޭނުން ޖެހިފާވާތަން ފެނޭ. މުސްލިމް އަޚުންނޭވެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި ބަސްފުޅުން އެނގޭ މުއްސަނދިކަމަކީ އިންސާނާ ޢިއްޒަތްތެރި ކުރުވާނެ މުއްސަނދިކަމެއް. އެހެނީ ހަގީގީ މުއްސަނދިކަމަކީ މުދަލާ ފައިސާ ގިނަވުމެއް ނޫން. ވަޒީފާ މަތިވުމެއް ނޫން. ފާސްތައް ގިނަވުމެއް ނޫން. އަނބިދަރީންނާ ގާތްތިމާގެ މީހުން ގިނަވުމެއް ނޫން. އަދި އެއީ ދުނިޔެވީ އަރާމާ ލައްޒަތުގެ ވަސީލަތްތައް ފުރިހަމަވުމެއްވެސް ނޫން. މިކަންކަމަށް އެދޭ މީހަކީ ފުދި އިތުރުވާ މިންވަރަށް ހުރިހާ އެއްޗެއް ހުއްޓަސް، ދުނިޔެވީ އެދުންތަކަށް ނިމުމެއް އަންނާނެ މީހެއް ނޫން. އަބަދުވެސް ބޭނުންވާނީ އިތުރުވުމަށް. އެހެންކަމުން އެއީ ފަޤީރެއް. މިއާ ޚިލާފަށް ނަފްސުގެ ފުދުންތެރިކަން ލިބިފާވާ މީހަކީ، ﷲގެ ޤަޟާއަށް ރުހިފާވާ މީހެއް. އޭނާ އަބަދުވެސް އެދޭނީ ﷲގެ ޙަޟްރަތުގައިވާ އެއްޗަކަށް. އެތަކެތި ފަނާވެގެނެއް ނުދާނެ. އެނޫން ތަކެތި ފަނާވެގެން ދާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގެ ފުރަތަމަ ބައިގެ މުރާދަކީ، ﷲ ތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބިފައިވާ މުއްސަނދިކަމަކީ، މުދަލާ ދަރީންނާ މަޤާމުތައް ނޫންކަމެއް. އެހެނީ، ދުނިޔެވީ މުއްސަނދިކަމުން ފައިދާ ނުލިބޭ އެތައް ބަޔަކު އުޅޭ. ތަނަވަސްކަމުގެ އެތައް އަހުލުވެރީންނެއް ބަލި ތަންމަތީގާ ތިބިތަން ނުފެނޭ ހެއްޔެވެ؟ އެމީހުންގެ މުއްސަނދިކަމާ ތަނަވަސްކަމުގެ ބޮޑު މަންފާއެއް ލިބެނީ ބޭސް އުފައްދާ ކާރުޚާނާތަކަށާ ހަސްފަތާލުތަކުގެ މުވައްޒަފުންނަށެވެ. މީރު ބައެއްތަކެތި ކެއުމާ، ބައެއްތަކެތި ބުއިމުން މަޙްރޫމްވެފައިވަނީ ތަނަވަސްކަމުގެ ކިތައް އަހުލުވެރީންތޯއެވެ؟ ނުހަނު ތަނަވަސްކަމާއެކުގާވެސް އެމީހުން ދިރިއުޅެން ޖެހިފައިވަނީ ފަޤީރު ޙާލުގައެވެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، الذي جمع مالا وعدده يحسب أن ماله أخلده. އެމީހާއީ މުދާ އެއްކޮށް އެ ގުނާލަ ގުނާލާ ހުރި މީހާއޭ. ހަމަކަށަވަރުން އޭނާގެ މުދާ އޭނާ ދަމަހައްޓާނޭ ކަމަށް އޭނާ ހީކުރެތޭ. މުސްލިމް އަޚުންނޭވެ! ޙަދީޘްފުޅުގެ ދެވަނަ ބައިން ދޭހަވަނީ ޙަޤީޤީ މުއްސަނދިކަމަކީ ނަފްސުގެ މުއްސަނދިކަން ކަމޭ. އެބަހީ މުއްސަނދިކަމުގެ ޙަޤީޤަތަކީ އަޅާއަށް ލިބިފައިވާ މިންވަރެއްގެ މައްޗަށް ފުދުންތެރިވުމޭ. ﷲ ތަޢާލާ ބައްސަވާ އޭނާ ދެއްވި އެއްޗަކަށް ރުހި ގަބޫލުވުމޭ. އޭރުން އޭނާޔަށް ބާއްޖަވެރިކަން ލިބޭނެ. ހިތްހަމަ ޖެހިގެން އުޅެވޭނެ. މާތް ﷲ ދެއްވި ރިޒްޤިން އޭނާގެ އަތުން އަތުލެވޭނެ މީހަކު ނުވާނެ ކަމާ، މާތް ﷲ އޭނާޔަށް ދެއްވުމަށް އިރާދަ ކުރައްވާފާ ނުވާ އެއްޗެއް ހޯދޭނެ ގޮތެއް ނެތްކަން އޭނާޔަށް އެނގޭނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ ނަމާދުފުޅަކަށް ފަހު ކުރައްވާ ދުޢާޔާ މެދު ވިސްނާލާ. اللهم لا مانع لما أعطيت ولا معطي لما منعت. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބަރަސްކަލާނގެ ދެއްވި އެއްޗެއް މަނާ ކުރެވޭނެ ފަރާތެއް ނުވޭ. އަދި އިބަރަސްކަލާނގެ މަނާ ކުރެއްވި އެއްޗެއް ހޯދާ ދެވޭނެ ފަރާތެއް ނުވޭ. އަލްއިމާމުލް ޤުރްޠުބީ ރަޙިމަހުﷲ ވިދާޅުވެފައިވާ ގޮތުގަ، ފައިދާހުރި ތާރީފު ލިބެނިވި މުއްސަނދިކަމަކީ ނަފްސުގެ ފުދުންތެރިކަމޭ. ނަފްސު ފުދުންތެރިވެއްޖެ މީހާގެ އެދުންތައް މަދުވާނެ. އޭނާގެ ޢިއްޒަތާ ޖާހު އުފުލޭނެ. އެހެންކަމުން މުސްލިމުން ތަބާވާން ޖެހޭނީ މި އުޞޫލަށޭ، މި މަންހަޖަށޭ. އެއީ ޝަރުޢީ މިންގަނޑޭ. މި މަންހަޖަށް ތަބާވާ މީހާ ރިޒްޤު ހޯދުމުގަ ހީވާގިވުމާއެކު ޝަރުޢީ ވާޖިބުތައް އަދާކުރާނެ. އޭނާ އީމާންވާނީ ރިޒްޤު ދެއްވާ ފަރާތަކީ ﷲ ތަޢާލާ ކަމަށޭ. ﷲ ތަޢާލާގެ ޚަޒާނާއަކީ މަދުވެ ހުސްވެދާނެ އެއްޗެއް ކަމަކަށް އޭނާ ޤަބޫލެއް ނުކުރާނެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، ما عندكم ينفد وما عند الله باق ولنجزين الذين صبروا أجرهم بأحسن ما كانوا يعملون. ތިޔަބައިމީހުންގެ ގާތުގައިވާ އެއްޗެއް ހުސްވެގެނެއް ހިނގައިދާނެތެ. އަދި ﷲ ގެ ޙަޟްރަތުގައިވާ އެއްޗެއް ދެމިހުންނާނެތެ. އަދި ހަމަކަށަވަރުން ކެތްތެރިވީ މީހުންނަށް އެއުރެން ޢަމަލުކޮށް އުޅުނު އެންމެ ހެޔޮގޮތުގެ ދަރުމައިން ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވާހުށީމެ. މުސްލިމް އަޚުންނޭވެ! ތެދުވެރި މުސްލިމުން ރިޒްޤު ހޯދާނީ ﷲ ތަޢާލާ ޝަރުޢު ކުރައްވާފައިވާ ވަސީލަތްތައް ބޭނުންކޮށްގެން. ރިޝްވަތާ، މަކަރު ހެދުމާ، އޮޅުވާލުމުގެ ވަސީލަތްތަކެއް އެމީހުން ބޭނުމެއް ނުކުރާނެ. ﷲ ތަޢާލާ އޭނާއަށް ލިޔުއްވާފައިވާ ރިޒްޤެއް ނުލިބި މަރު ނުވާނެކަން އޭނާ ދަންނާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، إن روح القدس نفث في روعي أنه لن تموت نفس حتى تستكمل رزقها فاتقوا الله وأجملوا في الطلب. ހަމަކަށަވަރުން ޖިބްރީލްގެފާނު ތިމަންކަލޭގެފާނުގެ ހިތްޕުޅަށް އިލްހާމު ކުރެއްވި. ހަމަކަށަވަރުން އެއްވެސް ނަފްސެއް އެޔަށް ކަނޑައަޅުއްވާފައިވާ ރިޒްޤު ފުރިހަމަ ނުވަނީސް މަރު ނުވާނެތެ. ފަހެ ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވެ، އެ ރިޒްޤު ހޯދުމަށްޓަކާ ރިވެތި ގޮތުގަ މަސައްކަތް ކުރާށޭ. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بهدي النبي الكريم. أقول ما سمعتم، وأستغفر الله العظيم لي ولكم ولسائر المسلمين من كل ذنب فاستغفروه، إنه هو الغفور الرحيم. الحمد لله الذي أمر بحفظ الأموال وحذر من الاعتداء عليها بالسرقة وضروب الاحتيال. وأشهد أن لا إله إلا الله وحده لا شريك له، جعل المال قوام الحياة، ووعد من أدى حقه فيه بالفوز والنجاة. وأشهد أن سيدنا ونبينا محمدا عبده ورسوله الصادق الأمين، صلى الله عليه وسلم وعلى آله وصحبه والتابعين لهم بإحسان إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله، فقد قال تعالى: يا أيها الذين آمنوا إن تتقوا الله يجعل لكم فرقانا ويكفر عنكم سيئاتكم ويغفر لكم والله ذو الفضل العظيم. ޙަމްދު ހުރީ އަރަހުށި މާތް ﷲ އަށް. މުދާ ރައްކާތެރި ކުރުމަށް އެކަލާނގެ އަމުރު ކުރެއްވި. އަދި ނުޙައްޤުން މީހުންގެ މުދަލަށް އަރާގަތުން ނަހީ ކުރެއްވި. އެކަލާނގެ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެ ބައިވެރިޔަކު ނުވާ ކަމަށް އަޅު ހެކިވަން. ޙަޔާތުގެ މާނާރު ކަމުގަ އެކަލާނގެ މުދާ ލެއްވި. މުދަލުން އަދާކުރަން އެކަލާނގެ އެންގެވި ޙައްޤުތައް އަދާކުރި މީހާޔަށް ކާމިޔާބީއާ ރައްކާތެރިކަން ލިބިގެންވޭ. މުޙައްމަދުގެފާނަކީ އެކަލާނގެ އަޅާ ކަމަށާ ރަސޫލާ ކަމަށް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލޭގެފާނު މައްޗަށާ، އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި އެބޭކަލުންނަށް ރިވެތި ގޮތުގަ ތަބާވީހާ ބަޔަކު މި ޞަލަވާތާ ސަލާމުގަ ޝާމިލް ކުރައްވާނދޭ. ﷲ ގެ އަޅުތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވޭ. ﷲ ތަޢާލާ ވަޙީ ކުރެއްވި ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާ ނަމަ، ތިޔަބައިމީހުންނަށް ޙައްޤާ ބާޠިލް ވަކިކުރާނެ މަގު އެކަލާނގެ ދައްކަވާނެތޭ. އަދި ތިޔަބައިމީހުންގެ ކިބައިން ކުށްފާފަތައް ފިއްލަވާނެތޭ. އަދި ތިޔަބައިމީހުންނަށް ފާފަ ފުއްސަވާނެތޭ. ﷲ އީ ބޮޑުވެގެންވާ ފަޟްލުވަންތަކަމުގެ ވެރި ރަސްކަލާނގެ. މުސްލިމް އަޚުންނޭ! މުއްސަނދިކަމަކީ މުދާ ގިނަވުން ނޫންކަމާ، އެކަމަކު އެއީ ނަފްސުގެ މުއްސަނދިކަން ކަމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅަކީ، ހުރިހާ ޒަމާނެއްގަވެސް މީސްތަކުން ތަބާވާން ޖެހޭ މަތިވެރި އުޞޫލެއް. ބޭރުފުށުގެ އުފްދާރުކަމަށް މީސްތަކުން ހެއްލިފައިވާ މިފަދަ ޒަމާނަކަށް އެއީ ވަރަށް ޙިކްމަތްތެރި ޤަވާޢިދެއް. އެ ބަސްފުޅު ގޮވާލަނީ މީސްތަކުންނާ މުޢާމަލާ ކުރާއިރު ބޭރުފުށަށް ނުބެލުމަށް، ޙަޤީޤަތަށް ބެލުމަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެ ބަސްފުޅުން އެނގޭ ގޮތުގަ، މާތް ﷲ ދެއްވާފައިވާ ނިޢުމަތްތަކުގަ ތިމާޔާ އެހެން މީހުންނާ އަޅާ ބަލާގެން ނުވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުސްލިމުންނަށް ގޮވާލައްވަނީ ތިމާޔަށްވުރެ ނިކަމެތީންނަށް ބެލުމަށް. ﷲ ތަޢާލާ އެކަލާނގެ އަޅުންގެ މެދުގަ ރިޒްޤު ބައްސަވަނީ އެކަލާނގެ ޙިކްމަތްފުޅާ އެއްގޮތަށް. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. ولا تمدن عينيك إلى ما متعنا به أزواجا منهم زهرة الحياة الدنيا لنفتنهم فيه ورزق ربك خير وأبقى. އަދި އެއުރެންގެ ތެރެއިން ބަޔަކަށް ދުނިޔަވީ ޙަޔާތުގެ ޒީނަތްތެރިކަމުގެ ގޮތުން ތިމަންރަސްކަލާނގެ އެތަކެއްޗަކާމެދު އެއުރެން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ދެއްވި ތަކެއްޗަށް އެދިވަޑާގެން ކަލޭގެފާނު ނުބައްލަވާށޭ. ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ދެއްވާ ތަކެތި ހެޔޮކަން ބޮޑޭ. އަދި ދެމިހުރުން މާ ބޮޑުމޭ. މި ބަސްފުޅުގަ ﷲ ތަޢާލާ މީސްތަކުންނަށް މި އަންގަވަނީ، މާތް ﷲ އެހެން މީހުންނަށް ދެއްވަވާ ރިޒްޤާ ތިމާޔަށް ދެއްވާ ރިޒްޤާ ދެމެދު އަޅާ ނުބެލުމަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. وارض بما قسم الله لك تكن من أغنى الناس. ﷲ ބައްސަވާފާ ތިބާޔަށް ދެއްވި އެއްޗަކާ މެދު ތިބާ ރުހި ޤަބޫލުވާށޭ. އޭރުން ތިބާ އެންމެ މުއްސަނދީންގެ ތެރެއިން ވާނެތޭ. މުސްލިމް އަޚުންނޭ! މިއަދު މީސްތަކުން މީސްމީޑިއާގަ ފަތުރަމުންދާ ފޮޓޯތަކާ ވީޑިއޯ ކްލިޕްތަކާ މެދު ވިސްނާލަމާ ހިނގާ. ކާއެއްޗެހީގެ ވީޑިއޯތަކާ ފޮޓޯތައް ނަގާ މީސްމީޑިއާގަ ޝާއިޢު ކުރަމުންދޭ. އަދި އަހަރެމެން މިތިބީ މިވެނި ރެސްޓޯރެންޓެއްގައޭ، މިވެނި ރަށެއްގައޭ ނުވަތަ މިވެނި އަތިރިމައްޗެއްގައޭ ކިޔާ އިޝްތިހާރު ކުރޭ. މިއީ ތިމާގެ މުއްސަނދިކަމާ ފޯރުންތެރިކަން ދައްކަން ކުރާ ކަމެއްކަމުގަ ވާ ނަމަ، މިކަން ވާނީ ﷲ އެންގެވި އުޞޫލުތަކާ ޚިލާފު ކަމަކަށް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދުޢާފުޅަކީ، اللهم إني أعوذ بك من علم لا ينفع، وقلب لا يخشع، ودعاء لا يسمع، ونفس لا تشبع. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެއިން ފައިދާ ނުލިބޭ ޢިލްމަކުންނާ، ބިރުވެތި ނުވަނިވި ހިތަކުންނާ، ހާވުން ފިލާ ނުދަނިވި ނަފްސަކުންނާ، އިޖާބަ ނުވަނިވި ދުޢާއަކުން މިއަޅާ ރައްކާތެރިކޮށްދެއްވުން އެދި އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް ދަންނަވަމެ. ﷲގެ އަޅުތަކުންނޭ! އެންމެ ލޮބުވެތި ރަސޫލާގެ މައްޗަށް ތިޔަބައިމީހުން ޞަލަވާތް ކިޔަވާ. އެއީ މާތް ﷲ އެކަމަކަށް އަމުރު ކުރައްވާފައިވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ހަމަކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށޭ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނީ އިބަ ރަސްކަލާނގެ ދެއްވި ނިޢުމަތްތަކަށް ރައްކާތެރިވާ، އެ ނިޢުމަތްތައް ހެޔޮގޮތުގަ ބޭނުންކުރާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. ޞާލިޙު ޢަމަލުތައް ކުރުމަށާ މުންކަރާތްތަކާ ދުރުހެލިވުމަށް އަޅަމެންނަށް ތައުފީޤު ދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ތުރުކީ ވިލާތާ ސީރިޔާގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް މިވަގުތު ކުރިމަތިވެފައިވާ ހިތާމަވެރި ޙާލަތުން އަރައިގަތުމުގެ ހިތްވަރާ ވަސީލަތްތައް މިންވަރު ކުރައްވާނދޭ. މި ޙާދިސާގަ ނިޔާވެފައިވާ މުސްލިމުންނަށް ރަޙްމަތް ލައްވާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރައްވާނދޭ. އަދި ޢާއިލާތަކަށް ކެތްތެރިކަން ދެއްވާ، ﷲ ތަޢާލާގެ ނިޔާއަށް ރުހި ޤަބޫލުވުމުގެ ތައުފީޤު ދެއްވާނދޭ. ޤުދްރަތީ އެންމެހާ ކާރިސާތަކާ މުޞީބާތްތަކުން އަޅަމެންނާ އެންމެހާ މުސްލިމުން ރައްކާތެރި ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ، ރުޅިވެރިކަމާ ޢަދާވާތްތެރިކަން އަޅަމެންގެ ތެރެއިން ނެތި ކުރައްވާނދޭ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ، އެ ދީނުގެ ކަންކަމަށް ފަރުވާ ބަހައްޓާ ބަޔަކު ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ރޯދި ބަރަކާތް އިތުރު ކުރައްވާނދޭ. ރާއްޖެ ތިޔާގި ކުރައްވާ، ތިޔާގިކަން ދަމަހައްޓަވާނދޭ. އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެ ރައްކާތެރި ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ހިތްތައް ފަސާދަކުރާ އެންމެހާ ޢަމަލުތަކުން ރައްކާތެރި ކުރައްވާނދޭ. އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް ސަލާމަތް ހިތަކާގެން ދާ ބަޔަކު ކަމުގަ އަޅަމެން ލައްވާނދޭ. އަޅަމެންގެ ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަ ރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރި ތިބި މީހުންގެ ފާފަ ފުއްސަވާ ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާވެސް ހެޔޮކަން، އާޚިރަތުގާވެސް ހެޔޮކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اذكروا الله العظيم الجليل يذكركم، واشكروه على نعمه يزدكم، وادعوه يستجب لكم، ولذكر الله أكبر، والله يعلم ما تصنعون. أقم الصلاة. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا. ދެ ބޭފުޅުން ދޭތެރޭ ހުސްތާން އޮންނާނެ ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން، ކޮންމެ ބޭފުޅަކުވެސް އަނެއް ބޭފުޅެއްގެ ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭނެހެން ކައިރިއަށް ޖެހިވަޑައިގެން ތެދަށް ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ހެދޭ ސަފްތައް ވެސް ރީތިކޮށް ތަރުތީބުކޮށް، މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެ ގޮތަށް ތަރުތީބު ކުރެވުމަށް ދަންނަވަން. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. سبح اسم ربك الأعلى. الذي خلق فسوى، والذي قدر فهدى، والذي أخرج المرعى، فجعله غثاء أحوى. سنقرئك فلا تنسى إلا ما شاء الله إنه يعلم الجهر وما يخفى ونيسرك لليسرى. فذكر إن نفعت الذكرى. سيذكر من يخشى ويتجنبها الأشقى. الذي يصلى النار الكبرى. ثم لا يموت فيها ولا يحيا. قد أفلح من تزكى وذكر اسم ربه فصلى. بل تؤثرون الحياة الدنيا والآخرة خير وأبقى. إن هذا لفي الصحف الأولى صحف إبراهيم وموسى. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة عاملة ناصبة تصلى نارا حامية. تسقى من عين آنية. ليس لهم طعام إلا من ضريع. لا يسمن ولا يغني من جوع. الركوع. وجوه يومئذ ناعمة لسعيها راضية في جنة عالية لا تسمع فيها لاغية فيها عين جارية فيها سرر مرفوعة وأكواب موضوعة ونمارق مصفوفة وزرابي مبثوثة. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. فذكر إنما أنت مذكر لست عليهم بمسيطر إلا من تولى وكفر فيعذبه الله العذاب الأكبر. إن إلينا إيابهم ثم إن علينا حسابهم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.